అనంతపురం జిల్లా పెదవడుగురు మండలంలో మిరప 4 ఎకరాలకు పైగా సాగు చేసిన మిరప రైతు విలవిల్లాడుతున్నాడు. ఒకవైపు వర్షభావ పరిస్థితుల్లో, మరొక వైపు గిట్టుబాటు లేని ధరలతో రైతులు ఆవేదన వ్యక్తం చేస్తున్నారు. అయితే ప్రధానంగా పెదవడుగురు మండలంలో ఎక్కువ సంఖ్యలో రైతులు మిరప సాగు చేశారు. అయితే ఒకవైపు పురుగు, మరొక వైపు అకాల వర్షాలతో వాతావరణం అనుకూలించక చేతికి వచ్చిన పంట నేలపాలు అయిందని రైతులు వాపోతున్నారు. అలాగే కూలీలు ధరలు పెంచడంతో రైతులు తీవ్ర ఆవేదన వ్యక్తం చేస్తున్నారు. గవర్నమెంట్ ఎలాగైనా ఆదుకోవాలని అన్నారు. ఈ కార్యక్రమంలో బాలా పెద్దిరెడ్డి మాట్లాడుతూ, ఈసారి ఎంత మంచి విత్తనాలు మందులు కొట్టినా, లక్షల్లో పెట్టుబడి పెట్టినా పెట్టిన పెట్టుబడి కూడా రాకపోవడంతో చాలా బాధగా ఉందని ఆవేదన వ్యక్తం చేశారు. ఈ కార్యక్రమంలో బాలా పెద్దిరెడ్డి భాగ్య రైతులు పాల్గొన్నారు. పెద్దవడుగురు మా ఆయన బాలపెద్దిరెడ్డి. మేము ఇది ఎర్నెల గుట్ట కింద ఎర్నెల చేసుకుంటున్నాము. కానీ మాది వర్షాలు ఎక్కువ అవడం వల్ల పంటంతా పోయింది. మాది మరపకంతా కుళ్ళిపోయింది, కాయంతా కుళ్ళిపోయి నష్టం వచ్చింది. పెట్టుబడికి కూడా మాకు వెళ్ళలేదు. ఇంట్లో 10 ఎకరాలు కూడా మేము పత్తి చేసుకుంటున్నాము, కానీ అది కూడా పోయింది. మా పిల్లలు 2 ఆడపిల్లలు మాకు. మేము చదివించుకోవాలా, లేకపోతే పంట పెట్టుకోవాలా, మేము తినేక ఏం చేసుకోవాలా అర్థం కావడంలే. ఎవరైనా కానీ దీనికోసం మాకు స్పంది కొంచెం ఆర్థిక సహాయం చేస్తే మా ఇబ్బందులు కొంచెం తొలగుతాయి. కనీసం వాళ్ళ గుత్తలు కీయడానికైనా మాకు కావాలా కదా అని కోరుకుంటున్నాము. ఎవరైనా కానీ అధికారులు కానీ మిగతా వాళ్ళు కానీ ఎవరైనా మాకు కొంచెం ఆర్థిక సహాయం చేయాలని కోరుకుంటున్నాము. మేము 4 ఎకరం మిరప పెట్టినాము. ఇది వర్షాలు ఎక్కువ అవడం వల్ల పెట్టుబడి అంతా పెట్టినాక మాకు ఇట్లా కాయ అంతా కుళ్ళిపోయి ఎక్కువ నష్టం వచ్చింది. హలో, ఇది ఎర్నెల. ఒక 3-4 ఎకరాలు పెట్టినాము, ఇట్లా అంతా కాయ అంతా కింద పడిపోయి ఇట్లా నష్టం వచ్చింది. ఇట్లా ఎవరన్నా ఉంటే ఇట్లా సహాయం చేయండి. కాయ అంతా కుళ్ళిపోయింది. 10 ఎకరాలు ఇట్లే పత్తి పెట్టుకున్నాం. గుత్త చేసి ఏమన్నా సహాయం ఉంటే సాధించండి. హలో, ఇక్కడ 4 ఎకరాలు పొలం చేస్తున్నాను. ఇట్లా అంతా కాయంతా కుళ్ళిపోయింది. ఇట్లా మీరు 4 ఎకరాలు 10 ఎకరాలు పత్తి పెట్టాను, గుత్తకి ఇచ్చిన మీరు ఎట్లయినా కానీ మాకు 10 ఎకరాలు చేస్తున్నాము. ఇట్లా ఎట్లయినా కానీ మీరు సహకరించండి. హలో, ఇది మాది పెద్దవాడు గారు బాలపెద్దిరి.